తెలంగాణ జాగృతి అధ్యక్షురాలు కల్వకుంట్ల కవిత సరికొత్త రాజకీయ ప్రస్థానానికి శ్రీకారం చుట్టబోతున్నారు. ఈ నెల 25వ తేదీన మేడ్చల్ జిల్లా మునిరాబాద్లోని అద్వయ కన్వెన్షన్ హాల్లో భారీ బహిరంగ సభను నిర్వహించనున్నారు. ఈ వేదిక నుంచే కవిత తన కొత్త పార్టీ పేరును, జెండాను, భవిష్యత్తు కార్యాచరణను అధికారికంగా ప్రకటించబోతున్నారు. సుమారు 30,000 మంది కార్యకర్తలు హాజరయ్యే ఈ సభ కోసం ఏర్పాట్లు ముమ్మరంగా సాగుతున్నాయి. ఇప్పటికే అద్వయ కన్వెన్షన్ పరిసరాలన్నీ గులాబీ శ్రేణులతో సందడిగా మారాయి. కవిత తీసుకోబోయే ఈ నిర్ణయం రాష్ట్ర రాజకీయాల్లో ఎలాంటి మార్పులకు దారితీస్తుందో అన్నది ఇప్పుడు సర్వత్రా ఆసక్తికరంగా మారింది.